한 사람이 있다. 잘못을 저질렀지만 아무 말이 없다. 그 사람은 침묵했다. 그저 아무 일 없었다는 듯 다음 날 아침을 맞이하고 햇볕 좋은 날엔 커피를 마시고 때때로 웃었다. 당신의 마음은 구겨진 종이처럼 구석에서 펄럭였지만 그는 돌아보지 않았다. 한 번의 눈길도 주지 않았다. 미안하다는 말, 그 두 음절의 말은 끝내 나오지 않았다. 그러니까 이 이야기는 사과하지 않는 사람에 대한 이야기다. 누군가의 잘못이 아니라 잘못을 인정하지 않는 태도에 대한 이야기. 시간이 지나면 괜찮아지겠지. 상처는 아물겠지. 그렇게 말없이 지나가는 그 사람의 뒷모습을 오래 바라본 사람들의 이야기다. 사과는 쉽지 않다. 그것은 말의 문제가 아니라 자세의 문제다. 누군가의 눈을 바라보고 내가 상처를 주었다는 사실을 인정하는 일. 그 일은 내 안의 오만과 두려움을 동시에 건드린다. 나도 실수할 수 있다는 것, 내가 누군가를 다치게 했다는 것을 인정하는 데는 어쩌면 사랑보다 더 큰 용기가 필요하다. 하지만 세상에는 그런 용기를 내지 않는 사람이 있다. 아니, 내지 않는다는 표현보다 못 내는 것인지도 모른다. 그는 자기가 준 고통을 보지 않기로 마음먹는다. 차라리 무시하고 잊고 다른 일에 몰두한다. 그렇게 시간을 흘려보내면 모든 것이 괜찮아질 거라고 믿는다. 그 믿음이 가장 잔인한 형태의 방임이 될 때가 있다. 사과하지 않는 사람의 곁에 있으면 나의 말이 자꾸 안으로 향한다. 말이 목구멍에서 멈추고 대신 그 사람의 태도를 해석하려 애쓴다. 내가 예민했나? 그렇게까지 큰일은 아니었나? 괜히 나 혼자 화가 났던 걸까? 그 질문들은 마음을 먹는다. 날카롭지 않은 이로 조용히 갉아먹는다. 결국 내가 잘못한 것 같다는 기이한 결론에 다다른다. 이해받지 못한 슬픔은 오래 남는다. 상처보다 더 깊이 박히는 것은 그 상처가 아무것도 아닌 것으로 취급될 때의 고통이다. 그런 감정은 삶의 가장 은밀한 층에 스며든다. 잊었다고 생각해도 어느 날 우연히 비슷한 말을 듣거나 비슷한 얼굴을 마주할 때 쿡 찌르듯 살아난다. 우리는 말하지 않은 것들로 무너진다. 그 사람은 알까? 한 번의 사과가 사람을 얼마나 살릴 수 있는지. 그 말 한마디가 얼마나 많은 감정을 정리하고 허물어졌던 믿음을 다시 세우는데 얼마나 큰 힘이 되는지를. 하지만 그는 모른다. 아니, 모른 척한다. 자기 세계에 스스로를 가두고 타인의 마음에 무지한 채 살아간다. 그들은 늘 비슷하다. 무언가 잘못되었을 때 눈을 피하고 말을 돌린다. 내가 그런 의도는 아니었어. 그럴 생각은 없었는데. 변명이 먼저 나온다. 진심으로 미안하다 말하는 대신 스스로를 방어하기에 급급하다. 그 순간 그는 자신을 구하고 상대방을 잃는다. 누군가를 멀리한다는 것은 그 사람이 미워서가 아니다. 더는 스스로를 아프게 하지 않기 위해서다. 사과하지 않는 사람 곁에 머물며 기대하지 않기란 거의 불가능하다. 기대는 실망을 낳고 실망은 곧 분노로 나중에는 무력감으로 이어진다. 결국 감정은 고요해지지만 그건 치유가 아니라 포기다. 나는 그런 관계로부터 나 자신을 구해야 한다. 우리는 모두 누군가에게 상처를 준 경험이 있다. 어쩌면 알면서도 어쩌면 몰라서도. 중요한 건 그 후의 태도다. 그 사람의 눈을 바라보고 가만히 말하는 것. 미안해. 너를 아프게 했구나. 나는 그것이 사랑이라고 믿는다. 사랑은 완벽함이 아니라 상처 앞에서 마주 앉는 자세에 있다. 그러니 사과하지 않는 사람을 멀리하라는 말은 미움의 언어가 아니다. 그것은 자신을 아끼기 위한 조용한 결정이다. 내가 나를 사랑하는 방식 중 하나. 더는 침묵 속에서 내 감정을 의심하지 않기 위한 다짐이다. 모든 관계에는 균열이 있다. 오래된 벽에 금이 가듯 하루아침에 생긴 건 아니고 한 번에 무너지는 것도 아니다. 균열은 말없이 자란다. 작은 오해를 넘기고 쌓인 감정을 눌러두고 이번엔 참자고 몇 번이나 마음먹는 그 시간 속에서 틈은 조금씩 커진다. 사과하지 않는 사람과의 관계는 특히 그렇다. 그 틈은 균열이 아니라 침묵의 골짜기다. 그 골짜기엔 한 사람이 있다. 자신의 잘못이 잘못인지조차 모르는 사람. 아니, 알면서도 입을 닫고 있는 사람. 그리고 그 반대편에 서 있는 또 다른 사람. 계속해서 다가가려 애쓰지만 결국 되돌아오는 건 침묵뿐이다. 그 침묵은 대답이 아니다. 그것은 외면이다. 사람이 사람에게 줄 수 있는 가장 큰 고통은 무시다. 말하지 않음으로써
아무 일도 없었다는 듯 태연히 행동함으로써 상대방을 비존재처럼 만드는 일. 그건 때때로 말보다 잔인하다. 고통이 없었다는 듯 지워버리는 것. 상처를 받은 사람이 내가 아팠다 고 말할 틈도 없이 관계는 멀어지고 마음은 얼어붙는다. 사과하지 않는 사람은 바로 그 지점에서 태어나다. 그는 자신이 무엇을 놓쳤는지 모른다. 아니, 애써 보지 않으려 한다. 사과는 관계를 다시 시작할 수 있는 문인데 그는 그 문을 여는 대신 벽을 세운다. 벽을 세워두고선 상대방이 더 이상 다가오지 않는 걸 보고 왜 저러는 거지? 라며 고개를 갸웃거린다. 사과는 책임의 표현이다. 그 순간 나는 당신에게 고통을 주었고 그것에 대해 책임을 지겠다는 신호. 그 신호 하나로 관계는 다시 놓일 수 있다. 그런데 그 신호가 오지 않으면 남겨진 사람은 계속 기다린다. 문 앞에 선 채 그 사람이 돌아와 말을 꺼낼지 모른다는 희망을 품은 채. 하지만 대부분 돌아오지 않는다. 그 기다림이 오래되면 마음이 딱딱해진다. 말랑하고 연약했던 감정은 바삭하게 말라간다. 처음엔 서운함이었다. 그 다음엔 서러움이 되었고 결국은 체념이 되었다. 그렇게 감정은 이름을 바꾸며 뒤로 물러선다. 그리고 어느 순간 아무 말도 하고 싶지 않게 된다. 사과하지 않는 사람의 곁에 오래 머문 사람들은 유난히 조용하다. 조용한 성격이어서가 아니라 조용해질 수밖에 없었다. 그 침묵 안에는 수많은 질문과 감정이 있었다. 왜 아무 말도 안 하지? 나만 이렇게 힘든 건가? 내가 너무 민감한 걸까? 그런 질문들 사이에서 자꾸만 자신을 향한 칼날을 꺼내든다. 그리고 결국 스스로를 의심한다. 그건 너무 잔인한 일이다. 누군가의 잘못에 대해 내가 사과받지 못했을 뿐인데 결국 내 마음이 망가진다. 어떤 사람은 말한다. 그 사람도 그럴 만한 이유가 있었겠지. 그 상황에서 사과하기 어려웠을 거야. 그 말이 틀린 건 아니다. 누구나 사과할 용기가 부족할 수 있다. 하지만 그것이 반복될 때, 사과가 습관적으로 생략될 때 그건 개인의 문제가 아니라 관계의 문제다. 사과하지 않는 사람은 늘 상대방의 이해만을 바란다. 그는 스스로를 보호하는 데 능하고 자신의 실수는 상황 탓으로 돌리며 진심으로 상대방을 바라보지 않는다. 그 안에서 이해만을 구하는 태도는 결국 관계를 고립시킨다. 당신은 결국 그 사람에게서 빠져나오지 않으면 안 된다. 멀어진다는 것은 쉽지 않은 일이다. 사과 하나 없이 끝나버린 관계는 언제나 마음에 덜컥 무언가를 남긴다. 그 사람은 나에게 미안하지 않았을까? 나는 그렇게 아무렇지 않은 존재였을까? 그런 질문들이 감정을 오래 끌고 간다. 그래서 우리는 종종 이해하지 못한 관계를 오래 기억하게 된다. 하지만 기억한다는 것이 곧 머물러야 한다는 뜻은 아니다. 그 기억을 아는 채 나는 앞으로 걸어가야 한다. 내 감정을 지키기 위해, 내 세계를 다시 정리하기 위해. 사과하지 않는 사람의 곁에 머무르는 건 스스로에게 반복적으로 상처를 주는 일이다. 용서는 가능하다. 시간이 흐르면 어떤 감정은 희미해지고 결국은 그 사람도 그럴 수 있었겠다는 마음이 들지도 모른다. 하지만 사과 없는 용서는 종종 자기 부정이 된다. 괜찮다 라고 말하지만 마음 깊은 곳에선 여전히 괜찮지 않다 라고 외치고 있다. 진심으로 사과하지 않는 사람은 결국 타인의 상처에 무감각한 사람이다. 그런 사람에게서 멀어진다는 것은 스스로를 살리는 일이다. 그 사람과의 마지막 장면이 문득 떠오른다. 아무 말도 없이 돌아서던 뒷모습. 그 순간 나는 기다렸다. 아주 짧은 단 한마디라도. 미안했다는 말 혹은 그 비슷한 무언가를. 하지만 침묵은 계속되었고 그 사람은 멀어졌다. 그리고 남겨진 나는 오래도록 그 침묵과 함께 머물렀다. 사람의 마음은 그렇게 단순하지 않다. 사과하지 않는 사람은 나쁘다. 라는 말로는 다 담을 수 없다. 때로는 사과를 하지 못하는 그 사람조차 마음속 어딘가에 고통과 후회를 품고 있을지도 모른다. 하지만 그건 그 사람의 몫이다. 내가 짊어질 이유는 없다. 사과를 받지 못한 관계에는 늘 무게가 남는다. 그 무게는 말로 설명하기 어렵다. 괜찮은 듯 지내다가도 문득 걸음을 멈추게 만들고 아무 일 없는 듯 웃다가도 마음속에 잔물결을 일으킨다. 그건 해소되지 않은 감정의 잔재이자 관계의 무게 중심이 기울어졌다는 증거다. 그 무게를 평생 짊어질 필요는 없다. 그건 그 사람의 책임이었으니까. 나는 내 몫의 성실함을 다했기에 이제는 내려놓아야 한다.
마음이 말하는 대로 더 이상 그 사람 곁에 있지 않아도 된다는 허락을 나 스스로에게 내릴 때다. 사과하지 않는 사람과의 관계는 균형을 잃는다. 한 사람이 더 많이 참고 이해하고 채우는 동안 다른 사람은 공기처럼 존재할 뿐이다. 숨 쉬는 듯 존재하지만 그곳에 마음을 두지 않는다. 마음이 없는 자리는 텅 비어 있고 그 빈자리는 결국 상처가 된다. 사과는 관계를 잇는 다리다. 그 다리를 놓을 줄 모르는 사람과는 언젠가 마주 잡은 손마저도 허공을 향해 흔들리게 된다. 마음이 닿지 않는 손을 오래 붙잡고 있을 필요는 없다. 손을 놓는다고 해서 모든 것이 끝나는 건 아니지만 손을 놓아야 비로소 시작되는 것들도 있다. 우리는 종종 오래된 관계를 버티는 것을 미덕이라 여긴다. 참는 것이 성숙이고 이해하는 것이 사랑이라고 말한다. 하지만 모든 참음이 관계를 살리는 건 아니다. 나를 잃어가며 지켜야 하는 관계는 결국 아무도 구하지 못한다. 자신을 지키는 일은 타인을 외면하는 일이 아니라 스스로를 존중하는 방식이다. 멀어진다는 것은 때때로 사랑의 다른 형태일지도 모른다. 그 사람이 나에게 해줄 수 있는 마지막 배려가 없었다면 내가 나에게 해줄 수 있는 첫 번째 배려는 거기까지라는 걸 인정하는 것이다. 사랑은 때로 멀어지는 방식으로 완성되기도 한다. 사과하지 않는 사람을 멀리하는 일은 단지 그 사람을 버리는 것이 아니라 나의 감정을 정리하는 일이다. 나는 이제 이해받기 위해 애쓰는 삶이 아니라 나 자신을 더 자주 이해하고 아껴주는 삶을 살아야 한다. 기억이란 이상한 감정이다. 잊으려고 해도 잊히지 않는다. 특히 상처가 섞인 기억은 더욱 또렷하다. 하지만 그 기억에 머무르기보다 그 기억을 너머로 가야 한다. 나는 이제 사과받지 못한 상처에서 벗어나 나를 더 깊이 들여다보고 더 단단해지는 쪽으로 걸어가야 한다. 나를 이해하지 않았던 그 사람 대신 내가 나를 이해해야 한다. 미안하다는 말을 들을 수 없었던 대신 내가 나에게 말해야 한다. 괜찮아. 그때도 지금도 우리는 모두 실수할 수 있다. 다만 그 실수 앞에서 어떤 태도를 보이는지가 사람을 말해준다. 사과할 수 있는 사람은 용기를 지닌 사람이다. 자신의 부족함을 인정하고 그것을 고치고자 애쓰는 사람. 그 사람은 관계를 살릴 수 있다. 관계를 살릴 줄 아는 사람만이 마음도 지킬 수 있다. 그런 사람이 곁에 있는 삶과 그렇지 않은 삶은 너무 다르다. 나는 이제 나를 지켜주는 사람 곁에 있고 싶다. 나 역시 그런 사람이 되고 싶다. 잘못했을 때 머뭇거리지 않고 말할 수 있는 사람. 미안해. 그 한마디로 마음을 다시 연결할 수 있는 사람. 사과하지 않는 사람과 멀어지는 건 끝이 아니라 시작이다. 나는 이제 관계의 균형을 되찾고 나를 더 사랑하는 삶으로 향할 것이다. 그곳에는 억지로 이해하지 않아도 되는 평화가 있고 무리해서 웃지 않아도 되는 따뜻함이 있다. 이해받지 못한 날들 위에 이제는 나를 이해하는 하루하루가 쌓이기를. 그렇게 나는 다시 살아간다. 내 편인 마음 하나 품고